ผู้ลางคนน่ะอยากได้บ่เซา อธิษฐานบ่เซาเด้ อันใส่บาตรกล้วยสองหน่วยเด้ อธิษฐานเกือบ 30 นาที สาธุเด้อ ให้ถืกเบอร์แหน่เด้อ เบิดหนี้เบิดสินแหน่เด้อ ให้ได้ผัวแหน่เด้อ จะแม่นเพิ่นอธิษฐานเถิง มีแต่อยากได้ หันบ่เฮ็ดเอา ทาน 50 บาทก็ซ่าง 20 บาทก็ซ่าง ว่าแต่ป่วยมา บุญกูก็เฮ็ด ยังซวยบ่เซาอยู่ พระก็เป็นตาซ่าง ตาซ่างก็สวดเสกให้กูก็บ่ได้พุ้นดอก เพิ่นฮ้ายพระตื่มจนไปบัด ก็มันเฮ็ดโตมันบ่ดี ก็มันก็ซวยนั่นตั่ว ให้ทานไปโลด ทานเป็นแสนก็คือเก่า ถ้าศีลบ่มีนั่น ผู้ลางคนเฮ็ดบุญกฐินยังว่า จ้างหมอลำบ่สั่นเบิดตั้งเท่าใดแสน เอาเลย เอาเลย มึงอาจจะขี้ตัวหรอก กูบ่ย่านหรอก ว่ากูเต็มที่แล้วกับพี่กระรอก เอาเลย เอาเลย สั่งเลย เหล้าสับรถสิหรอก เอาเลย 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 เฮ็ดบุญแล้วจั่งได้ขับรถ แหม ขวม ก็มันเฮ็ดบุญบ่ถืก มันเฮ็ดบาปอยู่เคิ่งหนึ่งพุ้น ผู้ลางคนเพิ่นว่าไปไส ไปเอาบุญนำเพิ่น พระตันเพิ่นเฮ็ดบุญ หาเมียเพิ่นไปเอาบุญนำเพิ่น เว้าผิดเบิด เว้าใหม่เด้อบาดนี้ พวกเว้าผิดนั่น ไปไส ไปกินพ่อตัน ไปกินบ้านลาว ลาวห่อให้ถุงบักใหญ่หนึ่ง นี่ท่อกัน กูไปเอามาสองรอบแล้ว ว่าแต่เพิ่นก็ว่าเพิ่นมาเอาบุญ ว่าจั่งไปขี้ตั๋วก็เป็นเบิดคนก็ได้